އާދެ، މިވަގުތު މި ބައްދަލުކޮށްލީ ފުނަދޫ އެއާޕޯޓު އިތުރަށް ތަރައްގީކޮށް، މިތަނުން ދެމުންދާ ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ނުވަތަ މި މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ފުނަދޫ އެއާޕޯޓު ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފުޅާކޮށް، މިތަން އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރުމަށް ހަވާލުކޮށްފަ ވަނީ އެމްއޭސީއެލްއަށް ކަން ފާހަގަކޮށްލެވޭ. އާދެ، މި އެއާޕޯޓަށް ބަލާލާއިރުގަ މި އެއާޕޯޓަކީ 2020 ވަނަ އަހަރުން ފެށިގެން ޚިދުމަތް ދެމުން އަންނަ އެއާޕޯޓެއް. މިހާރު މިތަނުގަ މިއޮތް ރަންވޭއަކީ 1200 މީޓަރު ދިގު ރަންވޭއެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މި މަޝްރޫއަށް ބަލާލާއިރުގަ، މި އެއާޕޯޓްގެ މަޝްރޫއަށް ބަލާލާއިރުގަ، މިދެންނެވި ފަދައިން 1200 މީޓަރު ދިގު ރަންވޭއަކާ އެކީގަ 30 މީޓަރު ފުޅާ ރަންވޭ މިހާރު މިއޮތީ. އަދި މީގެ އިތުރުން ޓެކްސީ ވޭގަ 90 މީޓަރު ހުންނަ އިރުގަ، އޭޕްރަންއާ އަދި އެހެނިހެން ޚިދުމަތްތައް ވެސް މިތަނުން ފޯރުކޮށްދެމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މި އެއާޕޯޓަކީ ޝަވިޔަނި އަތޮޅުގަ މިވަގުތު އޮތް ހަމައެކަނި އެއާޕޯޓު. އެހެންކަމަށް ވުމާއެކީގަ ޝަވިޔަނި އަތޮޅުގެ ވެރިކަން ކުރާ ރަށަކީ ފުނަދޫ ކަމަށް ވުމާއެކީގަ މި ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަކީ މުހިއްމު ކަމަކަށް އެބަވޭ. އަދި މީގެ ސަބަބުން ރަށުގެ ރައްޔިތުންނަށް ވެސް މިކަމުގެ ސަބަބުން އެތަކެއް ފައިދާތަކެއް ލިބިގެން އެބަދޭ. އިތުރަށް ޚިދުމަތްތައް ފުޅާވުމާއެކީގަ އިތުރު ވަޒީފާތައް ވެސް އުފެދިގެން މިދަނީ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މިއީ ޝަވިޔަނި ފުނަދޫ އެއާޕޯޓް އިތުރަށް ތަރައްގީކޮށް، ޚިދުމަތް ފުޅާކުރުމުގެ މަޝްރޫޢު ރަސްމީކޮށް އިފްތިތާޙުކުރުމުގެ ރަސްމިއްޔާތު. އެގޮތުން، މި ރަސްމިއްޔާތުގައި އެންމެ ފުރަތަމަ އޮންނާނީ ޝަވިޔަނި ފުނަދޫ އެއާޕޯޓް އިތުރަށް ތަރައްގީކޮށް، ޚިދުމަތް ފުޅާކުރުމުގެ މަޝްރޫޢާ ގުޅޭ ގޮތުން އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީގެ ވާހަކަފުޅު ދެއްކެވުން. ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓްގެ ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ކައުންސިލް މެމްބަރުން، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުމެން މިރޭ މި އިފްތިތާޙް ކުރާ މަޝްރޫޢަކީ ޝަވިޔަނި ފުނަދޫ އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ މައިގަނޑު އެންމެ މުހިއްމު އެއް ކޮމްޕޯނަންޓެއް ގޮތުގަ އޮންނާނީ ރޭގަނޑު މިތަނަށް ފްލައިޓް ޖެއްސޭ ގޮތަށް ލައިޓިން ދޯ. އިނގިވަޑައިގަންނަވާނެ ބަލިމީހުން ވެސް އުފުލާ އެއާޕޯޓެއް. މިހާރު މިތަނަށް ދިމާވެފަ އެންމެ ބޮޑު އެއް ދައްޗަކީ ރޭގަނޑު ފްލައިޓް ޖެއްސޭ ގޮތަށް ލައިޓިން ނެތުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ ޑިސެމްބަރު މަސް ނިމުމުގެ ކުރިން ރޭގަނޑު ބޯޓް ޖެއްސޭވަރަށް އަޅުމެން ލައިޓް ޖައްސާ ނިންމާނެ. އާދެ، މީގެ އިތުރަށް އަޅުމެން މި އެއާޕޯޓަކީ ގިނަ ފްލައިޓް ޖައްސާ ތަނަކަށް ހެދުމަށްޓަކާ މި ހިސާބުގަނޑު ކާރި ރިސޯޓްތަކުން އަންނަ ހައި އެންޑް ޓުއަރިސްޓުން މިތާ ހަމަޖެހިލައިގެން އަރާމުގަ ތިބެވޭނެ ވަސީލަތްތައް ހަދަން ވެސް ބޭނުންވޭ. އެގޮތުން ލައުންޖާ، ރެސްޓޯރަންޓާ އަދިވެސް މި ޓާމިނަލަށް ބޭނުންވާ އެހެނިހެން ހިދުމަތްތައް މި މަޝްރޫޢުގެ ދަށުން ކުރެވޭނެ. އަދި އޭގެ އިތުރަށް މިތަން، މި އެއާޕޯޓަކީ މިހާރު ލަގޭޖް ބެލްޓެއް ވެސް ހުންނަ އެއާޕޯޓެއް ނޫން. އަޅުމެން ހަމަ މި މަޝްރޫޢުގެ ތެރެއިން ލަގޭޖް ބެލްޓް، ލާ މިތަން އިތުރަށް ފުރިހަމަ ކުރާނަން. އަޅުގަނޑު ފުނަދޫ ދާއިރާގެ ހުރިހާ ބޭފުޅުންނަށް ނުވަތަ މި އެއާޕޯޓް ބޭނުންކުރައްވާ ހުރިހާ ފަރާތްތަކަށްވެސް އަޅުގަނޑު ޔަގީންކަން އަރުވަން، އަޅުމެން މަސައްކަތް ނިންމާ ފުރަތަމަ ކޮމްޕޯނެންޓެއް ގޮތުގަ ރޭގަނޑު މިތަނަށް ފްލައިޓް ޖެއްސޭ ގޮތަށް ލައިޓް ލުމާ ހަމަ އެއާ އެއްކޮށް އެކީގަ އަޅުމެން ޑިސެމްބަރު މަހު ތެރޭގަ ކުރިން މިދެންނެވި އެހެނިހެން ކޮމްޕޯނެންޓްތަކުގެ މަސައްކަތް ފައްޓާނަން. އަޅުން ވާހަކަ މާ ދިގު ކުރާކަށް ނެތިން. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުން މިތަނަށް ވަޑައިގެންނެވީތީ، އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންގެ މި ހަފްލާއަށް ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ޝުކުރިއްޔާ ސީއީއޯ އަދި އެމްޑީ. ދެން އޮންނާނީ ޝަވިޔަނި ފުނަދޫ އެއާޕޯޓް އިތުރަށް ތަރައްގީކޮށް، ހިދުމަތް ފުޅާކުރުމުގެ މަޝްރޫއު ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. މި މަޝްރޫއު އިފްތިތާޙުކޮށްދެއްވުމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު މޫސާ ޒަމީރު، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އަރިހުގަ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، އަދި ޝަވިޔަނި ފުނަދޫ ކައުންސިލް ރައީސަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވާލަން. ހަމަ އެތަނަށް ދިއްކޮށްލައްވާފަ އެންމެ ތިރީ ބަޓަނަށް ފިތާލައްވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ދިއްލި. ކޮންގްރެޗުލޭޝަން. ޝުކުރިއްޔާ ވަޒީރު، ސީއީއޯ އަދި އެމްޑީ، ދާއިރާގެ މެމްބަރު އަދި ކައުންސިލް ރައީސް. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.